의자 발을 떠보려고. 짧으니까 사는 거는 시중에 파는 거 짧으니까 자꾸 의자가 벗겨지더라고요. 그래서 길게 떼니까 의자 발이 움직이지 않고 가만히 있던데요. 그래서 한번 떠보시라고요. 제가 설명드릴게요. 이제 의자 발이 4개가 한 조잖아요. 빨간 실을 말고 파란 실로 할게요. 이게 이 의자는 조금 실이 도톰하면서 저기 끊어지지 않는 순울이 아니고 아크릴이 많이 새긴 거 있잖아요. 그거 갖고 나왔어요. 그래서 돌려서 의자 코를 만드는데 8코를 만드세요. 하나, 이렇게 둘, 셋, 넷, 다섯, 여섯, 일곱, 8개요. 8개를 만들면 이렇게 8개를 만들면 이제 여기서부터 쉬어서 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 8번째 가서 요거를 빼뜨기를 하세요. 빼뜨기. 그래서 요걸 마무리를 잘 하고 빼뜨기를 하세요. 빼뜨기를 해서 이제 이게 8코를 만드는 데다가 한 코에 2개씩 넣어서 16개를 만드는 거죠. 이거 이제 이렇게 16개 이렇게 올리고 하면 좋더라고요. 그래서 한번 하나 하고 이렇게 올려요. 여기다가 2개씩 한 칸에 한 코에 2개씩 넣으면 16개가 되죠. 16개 2개 3개 4개 5개 6개 7개 7개 바늘은 실의 굵기에 따라서 잘 나오는 것이 맞는 바늘이에요. 지금 제가 가지고 있는 바늘은 3호예요. 16개 그래서 이걸 위로 올려 가지고 이렇게 이다가 이제 한 코에 2개씩 넣을 거예요. 2코에 2개씩. 그러니까 하나 뜨고 하나는 그냥 처음 시작 코는 뜨고요. 처음 시작 코는 뜨고요. 이렇게 칸칸이 이렇게 16개씩 올라가도 돼요. 이렇게 갖고 16개씩 칸칸이 올리면 느리지 않고 제 코에만 넣으니까 이것이 동그랗게 주머니처럼 오그라들 거예요. 이렇게 오그라들지 않게 이렇게 했죠. 왔죠. 그 다음에 이 한 코 시작한 데서부터 다시 가야 하니까 이걸 위로 올려서 여기서부터 다시 이렇게
이렇게 가면 되는데, 요것을 좀 무늬 있게 뜨시려면 요거를 칸칸이 넣어도 되지만 이제 두 칸에 하나, 두 번에 가서 두 번을 넣으세요. 이렇게 두 번을 넣고, 여기도 한 칸 건너 두 번을 넣고, 그러면 무늬가 조금 생겨요. 하나, 여기 둘, 두 번째 둘. 그러니까 칸칸 있는 거나 마찬가지로 코수는 변함이 없이 16콘데 이제 둘에 하나씩 넣은 거죠. 이렇게 둘에 하나씩 이렇게 넣은 거죠. 그때 하나, 두 개 하나씩 이렇게 넣은 거예요. 두 개 하나씩 이렇게 하나, 둘에 하나씩 이렇게 둘에 하나씩 오는 거죠. 그쵸? 그 다음에 이것도 첫 시작을 위해서 이렇게 빼놨어요. 여기도 한 칸 건너 둘에 하나씩 둘에 두 번째 가서 두 번을 넣은 거잖아요. 이렇게요. 이렇게 해서 쭉 올라가시면 이것이 의자의 굵기에 따라서 어떤 의자는 발이 굵은 게 있거든요. 그거는 요 밑에를 더 뜨시면 돼요. 16콘을 했는데 이제 9콘을 시작해서 18콘을 하든지 이렇게 그러면 그것이 늘어나죠. 코수가 늘어나면서 의자 둘레가 발 둘레가 커지는 거야. 이렇게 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 됐죠? 이렇게 그 다음에 여기도 두 개 이렇게 넣을 때도 이걸 이렇게 넣고 이렇게 넣으면 이제 처음에 시작한 코가 여기에 나타나죠. 이렇게 두 개 이렇게 놓으면 두 개 하나씩 올라갑니다. 이렇게 올라갔죠. 이렇게 뺑뺑 돌렸다니까 좋고 있어도 되고 없어도 되고 그래요. 그래도 이게 필요가 지가 않을까. 두 개 하나씩 올라가잖아요. 이렇게 그니 하나씩 하나 둘 이거를 혹시 올라가다가 이렇게 16코가 넘을 듯 싶으면 한번 쉬어보세요. 여기 바늘에 걸린 것부터 하나, 둘, 셋, 넷, 이렇게 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열세, 열네, 열다섯, 열여섯 이렇게 그걸 쉬어보시면 딱 나와요. 혹시 한 칸 건너오는 걸 안 건너고 했을 경우에 늘어나 있을 거거든요. 그러니까 한 칸 건너서 하는 걸 분명히 해줘야 되지만 혹시 줄면 하나를 늘리고 또
하나가 늘어났으면 하나 줄여야 되겠죠. 줄이는 거 아시죠? 이 끝에 거만 요렇게 둘을 넣어서 한꺼번에 빼면 줄어요. 그러니까 줄고 늘고 하지 않게 짧은 거니까 빼먹지만 않으면 제대로 올라가요. 이렇게 올라갔죠? 이렇게 올라갔습니다. 꼭 붙잡아. 실은 항상 미끄러울지 모르니까 가는 족속 바늘 붙잡고 실 붙잡고 그렇게 해서 항상 같이 해야 돼. 실하고 바늘하고 이렇게 실하고 바늘하고 이렇게 됐죠? 이렇게 많이 올라갔죠. 이게 굵은 실로 뜨면 빨리 올라가죠. 실이 약간 요건 가느네요. 이 굵은 빨간 건 내가 굵은 거를 떠서 이렇게 한번 뜰 땐 굵은 거를 떠서 몇 단 안 떠도 여기 올라갔거든요. 대신 이거는 14코를 잡았죠. 이건 16코를 잡았어요. 이렇게 두 번째 하나, 두 번째 두 번째 두 개, 두 번째 두 개, 두 번째 두 개, 번째 두 개. 똑같은 거 연속으로 뜨시면 이제 올라오거든요. 기장이 올라오면 마무리만 하면 되죠. 여기까지 와서는 두 개씩 두 칸에 두 개씩 이렇게 한 칸 건너 두 칸에 두 개씩 이렇게 떠요. 그러면 내가 이걸 16코를 시작해서 16코로 이렇게 올라왔거든요. 근데 의자에 따라서 여기 굵기에 따라서 의자 굵기에 따라서 이거를 조정해서 뜨셔야 되거든요. 근데 대강 우리 의자 보니까 16코 하면 딱 맞더라고요. 그래서 이렇게 떴는데 혹시 집에 의자를 씌우고 싶은 의자가 있으시면 이제 많이 떠 올라왔잖아요. 그래서 의자가 이게 굵다든지 작은 거는 어쩔 수 없이 풀어서 다시 떠야 돼요. 안 들어가니까. 근데 이게 혹시 여기가 굵으면 이걸 조금 줄이세요. 위에 가서 저기 할 때 마무리 할 때 살짝 줄이면 여기는 줄여서 제대로 들어가고 여기는 약간 넓어도 여기서 안 빠지니까 아무 상관이 없을 거 아니에요. 그러니까 여기서 조정을 해보세요. 끼워보세요. 얼추 뜨셔서. 그래서 이 간격을 좀 넓이를 조금 맞추시면 쓰기에 편리하겠죠.
커서 헐렁거리면 빠지기 쉬우니까 좀 조정을 해서 뜨셔도 괜찮을 거예요. 그리고 가다가 아까 쉬어보라고 그렇게 말씀드리고 싶은데 쉬었는지 모르겠네. 하나 둘 이렇게 하나 둘 셋 넷 다섯 여섯 일곱 여덟이요. 16개가 딱 돼야 이게 아까 뜬 대로 그대로 올라가는 거예요. 이렇게 올라가지는 거죠. 이렇게 해서 의자 기장만큼 뜨시면 의자 깊이만큼 뜨고 싶은 깊이만큼 뜨시면 돼요. 이렇게 깊이만큼 뜨시면 돼요. 되는 것 같아요. 이렇게 수 있잖아요. 쓰면 이제 마무리를 해야 되죠. 하얀 실로 하얀 실로 우회를 좀 떠볼까 그런 생각을 갖고 하얀 실을 갖고 나왔거든요. 이 하얀 실을 갖고 나왔는데 이것이 이제 여기서 하나를 넣어서 뺐죠. 뺄 때 요거 넣어서 뺄 때 요 하얀 실로 빼세요. 하얀 실로 이렇게 빼세요. 그래서 이렇게 끼세요. 그러면 여기가 하얀 실하고 파란 실하고 여기 걸렸잖아요. 이거 잘라서 붙들어 매시면 돼요. 가위를 안 갖고 왔나 보네. 이렇게 해서 이제 하얀 실로 뜨는데 요거는 이제 하나 건너 하나씩 떴잖아요. 둘씩 이렇게 여기는 이제 첫 칸에 2개 넣고 요건 조금 넓어도 되거든요. 이렇게 넣고 또 이렇게 똑같이 넣어요. 똑같이 넣으시고 요것도 넣으시고 이렇게 넣어서 하얀 실로 마무리를 할 겁니다. 넣었죠? 이렇게 해서 이건 잘라서 안으로 들어갈 거고 요거 이렇게 또 똑같이 무늬를 이렇게 무늬를 만들어야겠죠? 이렇게 만들고 여기도 만들고 들었죠? 그 다음에 하얀 실끼리 빼뜨기를 하세요. 그럼 하얀 실이 한 줄 같거든요. 여기다가 예쁘게 하시려면 이제 넣어서 사슬을 넣어서 이렇게 하나를 넣고 긴뜨기를 뜨는 경우도 있고요. 이렇게 해서 3번째다 누르고 하나를 뜨고 넣어서 다시 하나 둘 3번째 누르는데 2번째만 넣어요. 이렇게 2번째 이쁘라고 이렇게 해서 여기가 좀 볼록하게 이쁘라고 이렇게 넣었죠. 이렇게 해서 이렇게 넣어요. 이렇게 넣었어요. 잘 안 나오는 데는 빼고 버리고 나온 데는 이렇게 넣어서 빼서 뒤로 당기면 됐어요. 이렇게 그렇죠? 여기 짤록하고 올라가니까
넣었을 때 제대로 잘 들어갈 거예요. 이렇게 발에, 의자에 발에 끼시고 요건 잘라서 이제 마무리를 하셔야죠. 이렇게 했으면 요거를 자르셔야죠. 이렇게 자르고 여기 들어간 것도 자르고 그렇게 해서 먼저 빼고 여기다가 물을 빼서 이렇게 해서 이제 뒤에서 빼야 되겠죠. 뒤에서, 자, 뒤에서 이렇게 한번 살짝 당기면 여기 무엇이 있냐면 이거 있어요. 아까 하얀 거 있은 거, 하얀 거 있은 거, 하얀 거 있은 건 하얀 실에다가 이렇게 빼야 돼요. 하얀 건 하얀 실에다. 그래야 안 나타나죠. 이렇게 하얀 실에다가 이렇게 빼고요. 다음에 하얀 실에 뺍니다. 이렇게 하얀 실에 뺐어요. 깔끔하게 하고 싶으면 깔끔하게 해야 돼요. 이렇게 들어가 있으면 다시 넣어서 빼서 이렇게 들어가세요. 의자에. 파란 실은 파란 실에다가 해야 돼요. 이건 파란 실은 파란 실에다가 이렇게 넣어서 꼼짝 못하게 빼야 되겠죠. 위에 하얀 실은 하얀 실대로 하얀 데서 마무리를 해야 돼요. 하얀 실은 하얀 데서 이렇게 넣어서 뺐잖아요. 실에다가 이렇게 마무리를 해서 빼야죠. 실은 하얀 실대로 하얀 데서 빼서 이렇게 해서 마무리를 해야죠. 이렇게. 실은 될 수 있으면 길게 남기는 게 좋아요. 이렇게 들어갈 때가 많으니까 이렇게 넣어서 있죠. 이건 이렇게 마무리를 하고 여기 있는 거 아까 붙인 거 마무리하고 그래서 끝을 의자에다 끼면 아주 깊숙이 들어가서 안 빠져요. 이 마무리도 조금 작게 해서 꼼짝 못하게 했으니까 들어가면 완성해요. 됐죠? 완성입니다.